燈燈。導覽的。哎呀，我攏來共幫單主請教的你。哦，這個這燈呢吼，燈哦，也下底到，下底到這那就，對啊。記你讀做啥？啊，這國語會曉讀，台語就較無咧聽，毋捌讀過啊。毋捌燈還是燈燈嘛，毋知毋知。啊，彼燈啊燈頭啦吼。對哦。燈燈頭。啊，你國語伊知影啊，台語台語都毋捌咧用這。啊，這起起意燈。哎喲。這意思這不，這不啊，這這字嘛。掀哦掀。那。掀啊掀，掛掀，這不掀。這不掀，起意。這嘛叫丁之河。伊丁之河。彼彼攏一句詩句，彼詩句咱就，這咱就，我就咱細漢就無讀著。這不掀起意定之和風，哈吼。對。啊，伊會講彼個坐時陣袂使按呢翹，翹。